మా విలేజ్ సైడ్ చికెన్ తిని చాలా డేస్ అయిందని చెప్పి చికెన్ తీసుకోవడానికి వచ్చాం. చికెన్ తీసుకోవాలన్నా టిఫిన్ చేయాలన్నా మేము రావాల్సింది విలేజ్ నుంచి టౌన్ కి. సో హై మా అందరికి వెల్కమ్ బ్యాక్ టు మళ్ళీ ఒక న్యూ మినీ బ్లాగ్. చికెన్ తీసుకోవాలని చెప్పేసి నేను మా ఫ్రెండ్ గా కలిసి విలేజ్ నుంచి అయితే టౌన్ కి అయితే వెళ్తున్నాం. మొత్తానికి మా విలేజ్ నుంచి స్మాల్ టౌన్ కి అయితే వచ్చేసాం. సో అక్కడ చికెన్ షాప్ లో చూసుకుంటే ఫుల్ రష్ గా ఉంది. సో అక్కడ నుంచి కాదని చెప్పి వేరే టౌన్ కి అయితే వెళ్తున్నాం. మా విలేజ్ లో చలి మామూలుగా లేదు. వేస్తున్న చలికి ఈడు కొట్టే స్పీడ్ కి చికెన్ షాప్ అయితే దగ్గరికి అయితే వచ్చేసింది. మొత్తానికి అయితే చికెన్ అయితే ఆర్డర్ చేసేసాం. సో ఇప్పుడు చుట్టుపక్కల ఉండే వ్యూ ని చూపిస్తా చూడండి. ఈ వ్యూ చూసారు కదా, ఈ వ్యూ ని చూసిన తర్వాత మీ ఒపీనియన్ ని కామెంట్ సెక్షన్ లో కామెంట్ చేయండి ఎలా ఉందో. అండ్ ఎవ్రీ చికెన్ షాప్ దగ్గర ఇంతగా రసిగా ఉండడానికి కారణం ఏంటి అంటే పండగ సీజన్ కాబట్టి ప్రతి ఒక్కరు పప్పులు వండుకుంటారు. సో పప్పులు వండుకునే టైంలో ఇలేంట్రా బాబు ట్రిప్ ప్లాన్ చేశారు. మీరు చూస్తున్నట్లయితే ఈ బకెటెడ్ చికెన్ కోసం బయట 30 మెంబర్స్ వరకు అయితే వెయిట్ చేస్తున్నారు. బోరింగ్ అయిపోయి కొంతమంది డాన్సెస్ కూడా వేస్తున్నారు. ఎలా అని చెప్పి సైలెంట్ గా నేను వీడియో అయితే రికార్డ్ చేస్తున్నాను. అనుకోకుండా వాడు నా కెమెరా దిక్కు చూసి ఎలా డాన్స్ చేస్తాడు చూడండి, ఎంత ఎంజాయ్ చేస్తున్నాను చూడండి. మొత్తానికి మా చికెన్ అయితే రెడీ అయిపోయింది. మేము ఇంకా విలేజ్ కి అయితే వెళ్ళిపోతున్నాం. సో వెళ్ళిపోయింది మా స్మాల్ అమ్మ ఇప్పుడు వీడియో లైక్ చేయకపోతే లైక్ చేసి ఈ మినీ బ్లాగ్ ఎలా ఉందో కామెంట్ చేస్తావు ప్లీజ్. విలేజ్ కి వచ్చి చికెన్ రెడీ అయ్యేలో నేను కూడా రెడీ అయిపోయి చికెన్ కోసం.